সম্পত্তি আমার মার, তাইন কিতা মাগনা দিতা নি? মাগনা দিতা নি, আমার হরির সম্পত্তি। ইচ্ছা করলে আমি এই মুহূর্তে তুমারে উঠাই আনতাম গি পারমু। তুমি চুপ থাকো। আমার হরির সম্পত্তি, তাইন দেওয়া লাগবো। মাগনা দিতা নি? মাগনা দিতা নি? আমি আছি নি, এই, তুই বাচ্চা, তুই সব তো নষ্ট করবে। সম্পদ দেওয়া লাগবো, হুলতাবাজি তো মাত না। সম্পদ দেওয়া হইল। বুঝি জানা, সম্পদ দেওয়াও লাগবো। হুনো ভাই, সম্পত্তি কিনা আনা লাগে, আমি আনমু, তুমি খালি অয় কইও। অয়। সম্পত্তি আমার মার, তাইন কিতা মাগনা দিতা নি? মাগনা দিতা নি, আমার হরির সম্পত্তি। অয়। এই, তুই যে তার লগে তাল দিরে, কিতা বুঝস? তুই পাগলর লগে তাল দিরে নি? বুঝস না কিচ্ছু? হুনলায় নি ভাবি? হুনো ভাইর খবর। দূর যা, তান মাত হুনিস না। মাগনা দিতা নি সম্পদ? আমারে কইন আমি বলে পাগল। লাগতো না নি, ভবিষ্যৎ লাগতো না নি। হে যেখান কর, বালা কথা তো কর। তুমার আমার লাগি, তার লাগি তো কর। না কিতা রে ভাই? ভাবি, অখান তুমি বুঝাও। আমারে বুঝাই তোর ভাবি। তোর ভাবি আমার, এই, আমার খায় না, আমি তাইর খাই। এরে, চুপ করো। ও চাচা, ও চাচা, তা পাগল না কিতা, রাস্তাঘাট যদি মাইর করুন। জানি রে, হাই, তা ব্যাংকিত আমরা নাই। তোরে কিতা ধরছে? কইছি এটা খাইতায় না। এরে হুনো, ইতা নানি, আফের তা মাত মাতিও না। টেনশনর কথা হুনো, কামো লাগবো। টেকা পয়সার কিতা দরকার নাই নি? সায় সম্পত্তি না থাকলে চলমু কিলা, খাইমু কিলা? দরকার আছে না নি হকলতার? ভবিষ্যতর দরকার আছে না নি? হয়, হয়। বিয়া তো করি লাইছো। হ্যাঁ? নতুন করছো বিয়া, অনুষ্ঠান দিন অইবা দুদিন বাদে। এরা খাওয়াইতাম কিতা? তুমি খাওয়াইবায় নি? তুমি কিতা, তুমি কিছু করো না। ওকে খাওয়াইছইন যে, ওরা খাওয়াইছইন, ওকে আমার বিয়া করছো নি? এরে, দেখ কইলাম ফানুলি। এরে, ফানুলি কইবায় না কইলাম, কুটা দিবায় না। কার আনিয়া দেওনি 2 টেকার, যেহেতু আমার দেওরে, না কিতা রে? ওই, ও। এই, আমি, এই মনে হয় আমি তো তুমরারে না করছি নি। আমি তো তুমরারে কইলাম, এই রাস্তাঘাটে, এই কাউল আউল লাগাইছি ওইটার লাগি। হ্যাঁ? আর বাচ্চা না, চলো। আমার জিন্দা, আমার বাচ্চা কাচ্চা জিন্দা। কে করে? তুমি করো না। কথাবার্তা বন্ধ কর। 100 জনের মধ্যে তুই একজন মনে হয়। মাই গো মাই। জানি না, আরে শুধু। আরে আয়, বল। আরে না, না। বল, তোর চিল্লানি আর কি করে না? ও সম্পত্তির লাগি কত কষ্ট করবে না নি, কত কষ্ট। কিন্তু এই সম্পত্তি আচ্ছা, আয়, তুই আয়। যদি যাই তলে ভালা অইবো। যদি তলে পড়িয়া যদি মরতে তো শান্তি পাইলাম, বুঝো না। কথার তাই। তুই এক বেটি গো মাই। ওই বললে আমি আর মারাই যাই। হ্যাঁ, আয়, আয়, তাড়াতাড়ি আয়। হুনো ভাই। চিল্লাইস না। তোরে লইয়া জানার মধ্যে। মরতেও না, আর আমার ওই কথা আর মরতেও তো না, আর ইয়েও করতে না। দৌড় দে। খাইও মরার কথা কইয়া, বুঝছো নি? এলাখান ভাবি আর পাইতাম না কুনুদিন। তুই তো আছত রঙ্গে। ওই, ওই, রঙ্গে খাই যায়, পুরা আমি বলে তুমি আমার হেঙ্গা মারাইতে, আমি চিনি না নাকি সোনা তোমারে? এ, তাইন বিয়ার ওখান করতা সারা। এই, সুমি, ও ন, তুমরার গাড়ি তুমরা নেও। আমি আর নেওয়াত নাই। তুমরা যে অবস্থা আরম্ভ করছো, খান মগজ শেষ। এই, তোর দুয়াই আল্লাহর গো, হুন। তানরে তুই কিচ্ছু কইস না, আর তুই কিচ্ছু মাতিস না। কইছিলাম না রে তোমারে। তোর লগে যে মাততে না। যা জানানি বেটার জানানি বিয়াইত যায়। আর পাইছো না, আর বেটানি পাইছো না। সামনে নিজে কি? ও দুলাভাই, তুমি আও চাই, আইও রো, আইও। ও মাথা নষ্ট করে যা, আইও রো। যাও রে, বড় সাতাইয়া খাইলায় রে। এই তাইর কথা, আট গো, আট। জীবনে করছিলাম আর তোর গাটো করছিলাম। ওই। মুখ সামালিলাও। ওই, সামলাইমু। সামালিলাও। ভাবিরে খবরদার কইলাম, ও কুনু কথা কইবায় না। ও দুলাভাই, দুলাভাই, ও দুলাভাই, তুই করে ভাই বইতাছো? আমারে ভাই ফাটাই গিয়া। ও, তোমারে ফাটাইয়া, কুন্দালো ছলনি কান যে বয়াইছিলে, ইখান নামানির খবর আছিল না নি? ও হলটা জ্বলিয়া আংরা অই রইছে। কেনে? তোমারে নু কইলাম কি আর লাগতায়? ওদিন আমার আছে নি রে? ও যে কাটু ভাই বাদলাম যে অখন ফাড়া মারতাম পারতাম না, আর তুই করে আমি দেখতাম। এরে, খুটা দিও না। আমি তোমার বউ না, আমার বইনগু তোমার বউ। আর বইনগু মরিতাছে দেখিয়া আমি না মরিতাছি। হায় রে কপাল আমার, আইজ তোর বইন বাঁচিয়া থাকলে তোরে আমি একথাখান কইলাম নে নি, কছাই দেখি দে, ধর বাজারো যা। ওনে, 50, 60, 70, 80। ওনে, 1 কেজি বাইঙ্গন, আর ফারস্তে আধা কেজি মূলা আনিস, বুঝছস নি? আর ধনিয়া পাতা, বাকর পাতা, চিনস তো? বাকর পাতা, আর কিতা আনতে আনিলাইস, আর তুরা কাঁচা মরিচ আনিলাইস, যা। ওই, টেকা কি তুরা দিয়া, আর খরচ কইলে আস্তা বাজার টুকরি দিয়া আনিবা নে। আনিলাইস, যা, যা। ইরি। আমার গাড়ো খারে, আমার গাড়ো ঘুমারে। আর অখন ও বাজার আনোর কথা কইতে সেঙ্গাই দি উঠস। দেখো চাইবা, ঘর দুয়ার খানো, তাখান তেনি হুরিয়া টুরিয়া তো, ইখান তার খবর নাই। যারে, কুনদিন যাইমুগি? ও নানা, নানা, দেখি বারো চাই জলদি করি। ওগা দি বারো। এ, তুমরা? আসসালামু আলাইকুম নানাজি। ওয়ালাইকুম সালাম। ওই, আছি ভালা, আছি ভালা। আমরা তো আইছি নানাজি, কয়দিন থাকার লাগি। আইছো রে ভাই, বড় ভালা অইছে। আমার নাতিনগু আইছে রে, আইজ কাইল ভালা মন্দ তুরা রান্ধিয়া খাওয়াইয়া একটু মজা সাথে খাইবো রে। বহুত দিন ধরিয়া রাইতো নানার লগে বইয়া গল্প কাটাই না, আজকে রাত্রে গল্প করবো বইয়া বইয়া। করবো রে ভাই। ও নানা, হ্যাঁ। তে আপনে ইলা উকাইলা কিতার লাগি? আর কইস না রে বইন, ও বুড়া বয়সে আমার diabetes, diabetes, diabetes. আর চিন্তা করিও না, এখন আমি আইছি। হ্যাঁ। থাকমু তো যতদিন ইচ্ছা, রান্ধিয়া বাড়িয়া খাওয়াইমু, আচ্ছা। তাজা বানাইলে। খালি কয় বলে খাওয়াইবো, খালি কয় ফল। হুনো, খালি খাওয়াইলে অইতো নায়। খালি খাওয়াইলে অইতো নায়। ইচ্ছা করলে আমি এই মুহূর্তে তুমারে উঠাই আনতাম কি পারমু। তুমি জানো আমার আত কতটুক লম্বা? আমার মার সম্পত্তি তুমি দিবায় নি না, না অখান কও। আর যত সময় ধরি আমি সম্পত্তি পাইছি না, এক খাইকো আমি মারতাম নায়। দেখো নি, দেখো নি, তার লম্বা লম্বা মাত দেখো নি। আইছি বেড়াইতাম, আরে মাতে কিতা? ভাইয়ে মাতিও না। চুপ, তুই মাতিস না। মাথার মগজে বেউ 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 করে। হুনো, তার মাত হুনো। হে তো ঠিক কথাউ কইছে। মানে, আমরার হরির সম্পত্তি নানা ভাই তো এমনেউ দিবা বে। তুই বন্ধ করস না নি, এমনেউ তো দিবা। চাচিয়া দিবা, আমরা কওয়া লাগবো না। বাহ, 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 বাহ। ও একবারে বাড়িত আইয়া যেমন একবারে মাথা সাঙ্গ তুলি দিছো। কিতা মিয়া, সম্পত্তি নিতায় কি করি আইছো? অত সুজা নায়, এখনো নানা বাঁচিয়া আছি। ও, না, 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 না। দিবা বে, সারুয়া রে বা, তুই চুপ কর। তুমি চুপ করো, তুমি চুপ করো। তুমি আইছো বেড়াইতায়, না সম্পত্তির লাগি? হ্যাঁ। ওই, ওই, ইখান ঠিক। আসলে মনো কয় তুমরা দুইওজনউ দুনসলা। ফতো মাতলায় কিতা, আর অখন অনো আইয়া মাতো কিতা? ফতো কিতা মাতছে, হ্যাঁ? তোর লাখান ইতা অত ইয়ে নায়, ইতা বালা। আর আইছো না আমার গেছ থাকি সায় সম্পত্তি নিতায় গি। তুমি অউ সোনাউল্লার গেছ থাকি 4 আনা তামার পয়সাও পাইতায় নায়। মনো রাখিও কথা। কিতা কছ রে ভাই? ওই, ওই। হ্যাঁ? নানা ভাই তো এমনেউ দিবা বে, খুঁজতে কেনে? মাই গো মাই, তুমি এক জিনিস গো। ফতো কিতা মাতছিলে? আমার ইজ্জত শরম মারিয়া ইজ্জত আর নানা সম্পত্তি, কইতাম নি এখন। বেলকি মারিস না, বেলকি মারিস না। এ কিতা বে? তুমরা দুইওগে কিতা কুটকুটি করো? না, নানা ভাই, ও তাইন কইরা আটিয়া যেন আইছইন, হেরান অই গেছইন। ওই, তাই আমার যে যত্ন করে, ও বুঝছে তাই আমি যে হেরান অই গেছি। নানা ভাই, আর কউক্কা না, আস্তা পথ যা সাতানি সাতাইছইন, কান মগজে ধরছে না ভাই। এ কিতা বে? ইগু কিগু? তুমরা আরে নোয়া রাখাল না কিতা? ইয়াল্লা, নানা ভাই, আপনে চিনছইন না? না। তাইন আমার দুলা ভাই। করা ও যে রাস্তা তো নানা ভাই, এরা ফুর্তি ঠেলায় তো কত মাত, কথা, এরে, কথা। ভাঙ্গিয়া কও, তুমার বড় বইনর জামাই। ওই, ওই, তুমি কও না নি? তাইন অইলা ও আমার জেঠুরির জামাই। জামাই, জামাই, জামাই। ও, আচ্ছা, আচ্ছা। না, বেগুক বইয়া লই আইছইন, এর লাগি মনো করছি তুমি ওটা। ওরে বাসা ঠিক করো, লাগের হামলা বেটার মতো। দেখছইন নি ভাই, ঠিক আছে নি এখন? ওই, ঠিক আছে, ঠিক আছে। অখন সুন্দর লাগে। মানুষর লগে থাকিও, মানুষর বাড়ি আইছো। এরে, ও দুলা ভাই। হ্যাঁ। এরে, এতে বেমার কিতা বাড়িত? আসসালামু আলাইকুম মামুজি। ভালা আছইন? আসসালামু আলাইকুম। বাজার আনছস নি? ইয়া আল্লাহ, আমি ভুলি গেছি। আমি আরো হোটেলো হামাইয়া আরো খাইলাম। অগুন বাজারর টেকা আছিল নি? হ্যাঁ? তুই কিতা আমারে কিচ্ছু করে নি? এ দুলা ভাই, খাইলাইছি। তুমরা হুনলায় নি তার কথা, হ্যাঁ? ও দেখো, হুনছি তে কিতা অইছে নানা ভাই, হুনছাইন? আবার দিলেন, আবার আনলেইবা। ওই, আপনার তো কুনু টেকার অভাব নাই। আবা, তুমি আমারে এমরান জানো, হ্যাঁ? টেকার অভাবে আমার ডায়াবেটিসর চিকিৎসা করাইতাম পারতাম না। হ্যাঁ, অখন বুঝলাম। তুমি একটা দুই নম্বর বাটপার। এই, খবরদার কইলাম, সুনাউল্লারে বাটপার কইবে না। বাটপার কইতাম না, কিতা কইতাম? আর কতটা দিন ধরি খালি সম্পত্তি দিলারায়, দিলারায়, আর অখন করায় একটা সিকিও দিতায় না। এখন যদি আইছত, সম্পদ লইয়াউ যাইবে। অইছে, তুমি বন্ধ করো। কিতা? আরে, তুই বেটা বেটা বন্ধ করতে নি। আমি বন্ধ করিলিমু। হ্যাঁ, বন্ধ কর। সম্পদ লইয়া যাওয়া লাগবো। হ্যাঁ? চলো, করো যাই। দেখ, বহুত তোর ভাই আমারে বাটপার কইলিছে। ইতা অইবো নে। এ টেনশন আলী। টেকার অভাবে আমি চিকিৎসা করাইতাম পারতাম না। ও দেখলে ভাই, আমি আটা বিয়া করতাম পারি না। আচ্ছা, বড় ডায়াবেটিস আমারে খাইলাইছে। আইও, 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 না, না, ভাই, আইও। ও মিয়া, অত মাত মাতো কেনে? ইনো আইছি তো সম্পদর লাগি, সম্পদ তো লইয়া যাইমু। আইও পয়লা সম্পদর মাত মাতো নি, আরুয়া আরুয়া। তারা বাদে না কলে কৌশলে লইতাম। কলে কৌশলে লইতাম, বাদে বেটা দিত না। দিব, কিলা নেওয়া লাগে আমি জানি, তুই জানোস নি? না, না, নানারে আসলে তুমি চিনো না এখনো। মাতিস না, নাই, নাই। আচ্ছা, আচ্ছা, ঠিক আছে, আমি অখন আর মাততাম না। ও নাতিন। নাতিন। ওই আয়। নানার বাড়িত যখন আইছস, বুঝছস নি? জি। একটু কষ্ট করি নাস্তা টাস্তা বানা, ও তারে খাওয়া, তোর জামাই মাইয়ারে খাবা, বুঝছস নি? জি, আচ্ছা। আমি যারাম একটু জমিন খানো বুলে ধানো ফুকে ধরি লইছইন, দেখি আই দে। তে সকালে আইন জানো? ও, আই। আমি রান্ধি উন্ধি থইমু। আচ্ছা রে বইন, আচ্ছা। আচ্ছা, কাকি। আচ্ছা। ভাবি, হুনো, তোমার জামাই আসলে একটা কাপুরুষ। আইও তো লেটি লইছে। জানো কেমনে শাসির টিমা মারি জানে মারি ফেলাইতাম। তুই মুরব্বি গেছ। ভাবি গো, তুমি খালি ঢং করো, হকল সময় খালি ঢং করো। ও, তুমি ঢং কররায়। ও বা, আইও। আও, আমরা আই তো। তে ঢং করো। মামু কই যাইতা বা? আও, আমরা ডিউটি আই তো। ও মিয়া হুনো, পুরুষ মানুষ বেটিন্তর কাঙ্গাল, যেতা করি ঠান্ডা মাথায় করা লাগে, আর নাইলে আইতো নায়। সম্পদ আনা অত সুজা নায়, বুঝছো নি? ফুসলাইয়া ফুসলাইয়া আনা লাগবো, মাথা গরম করলে সবতা ফিসকি যাইবো, বুঝছো নি? মাথা তো খারাপ। বুঝাও, বুঝাও, জানোয়ার গুরে ভালা করি বুঝাও। অগু জানোয়ার, আর তুমি কিতা? তুমি না আস্তা একটা। আমি আস্তা কিতা? আমি আস্তা বুঝাইছি, কিতা? এরা হুনো, আমার উপরে মাতিও না, আমি বুঝাইছি, বুঝাইছি। চেহারা দেখো, বাবুয়ে যে বই থাকলা চশমা এখান লাগাইয়া, জানে কর। জানে কিতা কর? তোমারে কম চিনি নি আমি? হ্যাঁ, তোমারে কম চিনি। যাও, তুমিও করো, যাও। না, ই বেটা, এগুলো মাতিস না। আপদ একটারে বিয়া করছিলাম, বিয়াদব কুনা। হুনো রে বাবাই, ও যে সুনাউল্লা নানি। কও। আমি ইনো করি থাকছি খালি রে বা। খালি আমার বইন মরা বইনর মুখে খালি ইয়ে করি যাম, করি থাকছি। ইগুর লাগান খবিছ বাটপার নাই। কিতা খবিছে কইছি? ইতা জানো না রে বা, খাইয়া প্লেটর পানি ফুটাইতে ফালায় না। আমি ফালাইন লাগে, ধোয়া লাগে। আর অন্য অন্য হকল খানো আমি যাওয়া লাগে। আমি ছাড়া তার কুনু গতি নাই। আচ্ছা, কিতা করবায় আল্লাহর আওলা? আও রে বা, আমার দুঃখ শেষ নাই। ইতা তুমি হুনিয়া বুঝিয়া লাভ নাই রে বা। তে আও, দেখি তো আমরা কিতা অবস্থা এ ভাই। আচ্ছা, একটু খেয়াল নিয়াল রাখিও রে বা। খেয়াল তো আছে রে বা, ওটা আছে নি তাই। তারপরেও তো আমার নানা হউর, বুঝছো? ওই, মনে করো তো ভালা নানি। ও যে টেনশন আলী সম্পদ লাগিয়া অমনে আইনি। তাইনর খাইছলতে। আচ্ছা, যত হয় না রে বা, তারপরেও তো তোমার দুলাভাই ফালাই যায় কিলা। না, আমি ফালাইতাম না। ওটার লাগি আসেনি তাইন। অকলতাত আটতে মুখতে মারতে লইয়া আমিও যাওয়া লাগে। তে কিতা করবা? যাইতে তো অইবা, তোমার যখন আফান আইবা। ওই রে বা, ও বইনর কথা রে বা, মাতিও না, আমার দুঃখে, এই রে দুঃখ আমার। ও বইনর লাগি আমি করিতে আসি অনো। কিতা করবা, আল্লাহর আওলা করি থাকো। আমারে করিতে কইবা লন্ডন যাইতাম, আমি যাই না। ওই ও, খালি ও বুড়ার লাগি খালি করিতে আসি। হাই রে, বাজে কাটাইন আমার। বুঝলে, এগু, গুয়ার কাঠটা এগু ঘরর মাঝে। তেনি ওটা ভাই খেয়াল কর, হুরুতা হইতে সানিয়া ফালাই দিছেন। দেখো চাইবা। আ দুলাভাই। হ্যাঁ। এরে ইনো কিতা করো? কিতা করি? দেখো না নি? আস্তা দিন তো নিয়া খালি খাই, খাই, খাই করো। ওই যে বালিগুন যে হুরুতায় ফালাইয়া নষ্ট করতা, ইটা দেখতে পারো না? তুমি তো আজও খালি আমারে খিটখিটি করো। আও, কুনতা পেটো দিতায়। আও। এই, কথায় খাইছইন নি বে? আমি তো দিলাম আগে। খাইছইন নি? খাইছইন। খাইছইন। ইতায় তো আমারে সর্বনাশ করিলা না। খাইলে এরা তোমার সম্পদ। হ্যাঁ? খালি তোমার সম্পদ খাইলে এরা। সম্পদ খাইবো বে, আমি মরি গেলে কিন্তু তারা দুইওগিও তো কথা পাইবো বে, অন্য কুনুকে পাইবো নি? হ্যাঁ? হ্যাঁ? আচ্ছা, নানা, আইউক্কা। হ্যাঁ? আইউক্কা। চলো, চলো। আইউক্কা। আমারও পেটো লাগতেছে। চাচি। জি নানা। কিতা দুখ কইতাম রে ভাই। তোর ভাইওগিয়ে যেতা গুন্ডামি করে, আমার তো অমনি ডায়াবেটিস অই গেছে, প্রেশার বাড়িয়া একটা কুনদিন মরি যাইমু গিয়া। তোর ভাইরে বুঝা, আর ই হুন, আমি মরি গেলে তো আমার একমাত্র ফুড়ির দিকর নাতি তুমরা দুগু। এই সম্পত্তিটা তো তুমরার অইবো রে, অন্য কেউর নি। নানা ভাই, হ্যাঁ? আপনে চিন্তা করউক্কা না, আমি হে আইলে বুঝাইয়া কইমু। অয়, অয়, তুমি তারে আইলে বুঝাইবায়। তুমি তো তারে মাথাত তুলছো। প্রশ্রয় দিতে দিতে তারে আজকে এই জাগাত আনছো। এরে কইলাম বালা অইতো না, নানা ভাইর গেছে আমারে বাদ বানাইও না। কিতা বাদ বানাইতাম তোমারে? কিতা বানাইতাম? আমি কিতা প্রশ্রয় দিছি? তুমি তো তারে প্রশ্রয় দিছো। পয়লা থাকি তুমি। আইজ যে বেটাগিরি করে, কিতার লাগি করে? একমাত্র তোমার প্রশ্রয়ে করে। আচ্ছা, অত রাগ করিস না। নানা ভাই, হুনইন। হ্যাঁ। এরে রগে রগে আমি চিনি। এরে এমনে সামলানো যাইতো নায়, বুঝছইন নি? হ্যাঁ। এরে সামলাইতে অইলে আইলে তারে বান্ধিলাইতে অইবো। বান্ধিয়া? বান্ধিয়া ঠিক মতো ধুনা দিলে এ সুজা অইযিবো। আচ্ছা নি? অয়। ই কিতা কও? ও মাই, তোমার ইতা কষ্ট লাগের নি? তে লাগবো না নি তে? অয়, অয়। তোমার থাকি বালা আছে। প্রশ্রয় দিতে দিতে মাথাত তুলছো, এখন কষ্ট লাগবো না নি? তোমারই তো লাগবো কষ্ট। তো সব বুঝি আমি। এরে, আমার লগে খালি অত খালি লাম্বা লাম্বা মাত মাততে পারো। ভাই যেবলা জিনে, এ সময় দেখি বেং অই যাও। আমি কেন লুয়াই, তুমি লুয়াইতায় পারো না। ইয়ো, তুমরা অখন মাইর করিও না বে। বুঝছো নি? তুমরা শান্ত থাকো। ও নানা ভাই, হ্যাঁ? মাইর কররাম না। হে অখন আউক, আইলে আমি তারে বুঝাইয়া কইমু। যুদি বুঝর মাধ্যমে না অয়, হ্যাঁ, তে তারে বান্ধিলিমু, আর বান্ধিয়া ধুনা দিলাইলে। আর আমি যুদি বিগড়ি যাই, তে তার পক্ষে আর কেউ নাই। হ্যাঁ। কিতা এনো চিল্লাচিল্লি করো? ঠিক কইছো। এনো কিতা থাকার লাগি আইছি নি? ও ভাইয়া। বাড়ি যাওয়ার দরকার আছে না? ও ভাইয়া, আমার গলাটা হুনজিও। দেখো, তার বেটাগিরি দেখো। দেখো না, কিলান গাল দেয় মাতে। আমি কই, নানা ভাই আমরার উঠতো। হ্যাঁ। আর তানর যেতা আছে, যেতাউ পাইমু, আমরাউ তো পাইমু। তুমারে বুঝাইয়া কই রে বাবাই, তুমি বুঝবায়। নানা ভাইর আমরা ছাড়া আর কে আছে? যা ধন সম্পদ, ঘর বাড়ি হকলতা তো আমরা তিনজনেউ পাইমু, না কিতা? তাইন গুনে এমনেউ দিবা, তাইন বাঁচলেও গুনে আমরার থাকবো, মরি গেলেও আমরা পাইমু। ইতা লইয়া আর মাইর দরবার করিও না, বুঝছো নি? আমরা কিতা মরার পরে পাইতাম নি? মরার পরে পাইতাম নি? দেওয়ার অইলে দিলাইতা, সুজা কথা। বুঝাইতাম পারি না, আমরাও তো পাইমু। এই, হে যাও, আজান পড়ছে, বন্ধ করো। মামুজি, ও মামুজি, ইয়ো, আর দুলাভাই, ভাই, আছে। তাড়াতাড়ি আও। ওই, ভাই, আও, ভাই, ভাই। ও, অনো রশি দেখছিলাম, আমার রশি আনলো। ওরে বান্ধো। ধরো। হুনো। ওরে বান্ধো, মামুজি। হুনো আমার কথা। এই, এই, কিতা আরম্ভ করছো বে? এই, কিতা আরম্ভ করছো বে? এ, বহুত আছে। সম্পদ আমরা মানতাম। আজান উজান, তুমি দিও। আজান উজান মানো। সম্পত্তির মালিক কিতা খালি আমি একলা অইমু নি? আজান উজান মানো না, কিচ্ছু মানো না, তো খালি, খালি বেটাগিরি, খালি বেটাগিরি, না নি? বেটা অই গেছো। আস্তে মারো। আস্তে মারো। তুই মাতিস না বেশি। হুনো ভাই সাব, হুনো। কিতা হুনতাম? সম্পত্তি কিতা হুনতাম? সম্পত্তি কিতা খালি আমি একলা পাইমু নি? হ্যাঁ? সম্পত্তি আলা অইছো। আস্তে মারো। তোর বাবার সম্পত্তি নি, নানার সম্পত্তি। নানার সম্পত্তি আমার মার ফরাইজর। মার? তোরে তো কইছইন না দিতা, দিবা কইছইন না নি? দিবা। এই, তোরে দিবা কইছইন না নি বে? মামুজি, সেলি আনো, সেলি আনো। ও ভাবি, ভাবি, তুমিও দেখি ভাইর লগে বদলি গেলায়। আরে বাবাইও না, বাবাইছো। ভাবির কথা হুনস নি? এই, তুমার চিল্লানি বন্ধ করতায় নি বে? তিয়ান যাওয়া লই গেছে, আজান পড়ের, সন্ধ্যা অই যার। হুন টেনশন আলী, আমি ছাড়া তোর চাইর আনারও দাম নাই। বহুত বেটাগিরি দেখাইছত, আর বেটাগিরি দেখাইস না। অখন একবার কথা হুন, নানা ভাই মরলেও বালা, আল্লায় না করুক, বাঁচলেও বালা। আমরা ছাড়া তানর আর কে আছে? আমরা তো সম্পত্তি পাইমু না কিতা? হ্যাঁ। তে তুই খালি সম্পদ সম্পদ করিয়া ই বেটাগিরি করবে কেনে? ই বেটাগিরি আর ছাড়ি দে। তোর বেটাগিরি আসলে কিন্তু বাদ ডাকে।